안녕하세요. 아로랑입니다. 오늘은 아이패드와 함께 사용하기에 아주 좋은 휴대용 블루투스 키보드를 소개해 드릴까 합니다. 우선 그 전에 아이패드 미니 5에 대해서 좀 말씀을 드리겠는데요. 제가 구입한 지는 2개월이 넘었어요. 하지만 뭐 언박싱도 안 하고 리뷰도 안 하고 그렇게 사용을 쭉 하고 있었습니다. 뭐 그도 그럴 게 사용하면서 단점이 거의 없어가지고, 네. 아이패드 미니 5를 꼭 사야 하는 이유, 뭐 이런 제목으로 영상을 올리기도 좀 그렇고 해서. 자, 아무튼 우선 아이패드 미니 5를 사용하면서 느낀 장단점을 아주 간략하게 말씀을 드리고, 그 다음 블루투스 키보드에 대해서 말씀을 드릴게요. 자, 아이패드 미니 5의 장점은 뭐 최고의 휴대성이라고 할 수 있습니다. 저는 외출할 때 거의 100% 들고 나가는 편인데, 무게, 크기 모두 휴대하기 아주 그만입니다. 거기에 더해서 성능, 이게 A12 바이오닉이 들어갔는데, 4K 컷 편집하는데도 아무 문제가 없습니다. 물론 아이패드 프로에 비해서 엑스퍼트가 좀 느리긴 한데 뭐 사용에는 전혀 지장이 없고요. 그래서 성능 좋고 휴대하기 아주 좋은 태블릿이 아닌가 싶습니다. 아쉬운 점이라면 이제 영상 컨텐츠, 특히나 16대 9 영상을 볼 때 상하단의 레터박스 부분이 좀 거슬리긴 해요. 아무래도. 그리고 액정 지문이 너무 많이 묻어나요. 이게 닦고 또 닦아도 늘 지문이 묻어 있고, 그리고 애플 펜슬과의 조합은 생각보다 괜찮습니다. 하지만 애플 펜슬 1을 사용하다 보니까 아무래도 이 라이트닝 하단부에 연결하면 좀 부채같이 생긴 이제 웃긴 모습이 된다는 단점 아닌 단점이 있죠. 그래도 2019년에 나온 제품인데 타입C 좀 넣어주지 굳이 이걸 라이트닝으로 또 넣었어요, 애플은. 자, 그리고 마지막으로 가장 큰 단점이라고 생각하는 건 스피커입니다. 네, 다른 건 다 그럴 수 있는데 스피커가 조금 아쉬워요. 이거는 하단에만 있는 데다가 소리도 좀 별로고 스테레오로 울리지도 않고, 이게 가장 불만인 점입니다. 자, 참고로 저는 와이파이 64기가 모델을 구입했는데요. 이게 영상 컷 편집할 때는 용량이 좀 모자라더라고요. 그래서 용량 높은 걸로 구입하면 근데 가격이 또 올라가잖아요. 용량은 이 본인 용도에 맞게 구입하셔야 될 것 같고, 아무튼 요약해서 말씀을 드리면 정말 휴대하기 좋은, 성능에서도 정말 부족함이 없는 최고의 미니 태블릿이다. 저는 감히 이렇게 말씀을 드리고 싶네요. 자, 이제 블루투스 키보드에 대해서 좀 말씀을 드릴게요. 너무 늦었죠? 자, 이 제품은 BOW라는 제품인데요. 원래는 마이크로소프트에서 2016년쯤에 이와 비슷한 제품이 있었습니다. 근데 당시에는 큰 인기를 끌지 못했어요. 그리고 대략 한 7만원 정도에 구입할 수 있었는데 지금은 단종이 돼서 어디서 구할 수가 없더라고요. 근데 이제 중국 시장의 장점이라고 할 수 있는 단종된 제품도 찾아보면 있거든요. 그래서 찾아봤더니 있어요. 신제품을 근데 10만원 정도에 팔더라고요. 그래서 이걸 10만원에 사기엔 좀 아쉽고, 그래서 대체할 만한 제품은 없나 그렇게 찾다가 이제 BOW 이 제품을 찾게 된 거죠. 제품 가격은 269위안, 약 46,000원 정도 합니다. 자, 키보드의 생명은 역시나 키감이죠. 네, 근데 키감이 생각보다 좋았습니다. 제가 한 두세 시간, 한 번 타이핑하면 한 2시간 이상씩 타이핑을 하거든요. 그런데 뭐 손이 아프다거나, 오타가 많이 나서 막 던져버리고 싶다거나 이런 느낌은 전혀 없었습니다. 보시면 키보드가 일자 배열이 아니고 중간이 약간 이렇게 업체 설명으로는 뭐 166도 정도 이렇게 벌어져 있대요. 근데 이 부분이 좋았던 게 이렇게 손목이 좀 덜 꺾이더라고요. 이게 괜찮았고요. 물론 뭐 키감은 노트북 키감보다는 살짝 떨어지긴 합니다. 하지만 이게 아까도 말씀드렸다시피 사용에 불편하거나 오타가 많이 난다거나 뭐 손목이 아프다거나 이런 건 전혀 없었어요. 두 번째 장점이라고 한다면 역시나 휴대성입니다. 일단 보시다시피 굉장히 얇습니다. 이게 접어도 이게 휴대폰 두께보다 살짝 더 두껍기 때문에 굉장히 얇은 편에 속하고요. 그리고 무게가 165g밖에 안 돼요. 그러니까 아주 가벼운 휴대폰 무게죠. 그래서 이게 접어가지고 대충 아무 데 넣고 다니기 정말 좋은 사이즈와 무게를 가지고 있고요. 그리고 이 재질을 좀 말씀드리고 싶은데 이게 때가 거의 안 탑니다. 그래서 콧기름은 아예 묻지도 않고요. 그러니까 이게 바닥에 대충 아무 데나 놓고 써도 뭐가 묻질 않더라고요, 잘. 그래서 저는 이 재질이 굉장히 마음에 들었어요. 자, 그리고 세 번째는 이제 자동 페어링 되는 건데, 최초에 페어링만 해두고 키보드를 닫으면 그냥 자동으로 끊어지고요. 키보드를 열면 느낌상 한 2초에서 3초? 예, 그 정도면은 바로 페어링이 되기 때문에 사용하기에 정말 편했습니다. 자, 여기 보시면 이제 투명 보호 케이스도 함께 제공이 되는데요. 요게 휴대폰 거치대 역할도 할 수 있거든요. 그래서 요거는 나름 괜찮은 아이디어 같아서 좋았어요. 자, 그리고 나머지 스펙을 좀 말씀을 드리면 이게 사용 시간은 연속 사용으로 60시간이에요. 근데 60시간씩 타이핑을 할 일은 없으니까. 그리고 대기 시간이 한 3달 반 정도 갑니다. 한번 충전하면. 이게 충전은 아까 보셨다시피 마이크로 USB로 하게 되는데 요게 조금 아쉽고요. 타입 C였으면 어떨까 싶었는데. 그러니까 한 1시간 반에서 2시간 정도 걸려요. 풀 충전을 하는 데까지. 그리고 iOS, 안드로이드, 윈도우 모두 지원을 합니다. 물론 뭐 아쉬운 점도 없지 않아 있습니다.
개인적으로는 뭐 지금처럼 제품이 얇은 것도 좋은데 휴대성이 좋아지니까 조금 더 굵었으면 하는 바람이 있어요. 제가 이게 두꺼운 키보드만 사용해서 그런지 아무튼 그게 조금 아쉽고요. 그리고 이거는 뭐 욕심이겠지만 백라이트가 없어가지고 네, 백라이트까지 있으면 뭐 일단 수명이 좀 짧아지니까 배터리 수명이 뭐 그건 어쩔 수 없겠죠. 그리고 iOS 기기들과 연동해서 사용할 경우에 모든 명령 키를 이제 펑션 키와 함께 눌러줘야 한다는 게 좀 아쉬웠어요. 예를 들면 뭐 그냥 볼륨 조절 키도 한번 그냥 누르면 딱 되게 됐으면 좋겠는데 펑션 키 누르고 눌러줘야 되니까 이게 조금 불편한 점 중에 하나였고 뭐 그리고 스펙상 배터리가 3년 간다고 합니다. 그래서 3년 후에는 어떡하나 이런 생각이 좀 들어요. 자, 오늘은 아이패드 미니 5의 간략한 리뷰와 함께 BOW 휴대용 블루투스 키보드를 소개해 드렸습니다. 휴대성을 중요하게 생각하시는 분들께는 정말 추천드리는 제품이고 가격 대비 성능, 특히 키감도 괜찮은 편이라서 이 무거운 아이패드 키보드 케이스 같은 거 사용하시기보다는 저는 이런 조합이 더 괜찮지 않나 이렇게 생각을 해봅니다. 오늘 영상은 여기까지입니다. 시청해주셔서 감사드립니다. 다음에 또 뵐게요.